ឥឡូវយើងមកនិយាយអំពីរឿងក្តៅមួយទៀតបាទពីអ្នកប្តីប្រពន្ធមានកំណត់ខ្ពស់មែនតើបាទជាមេតុងទីនបាទមេតុងទីនសម័យឥឡូវនេះសហាយសហាយណាប្រមូលលុយមកដល់សិតតែលុយលៀនបាទបាទហើយយើងខំធ្វើការហោញើហោឈាមនឹងគឺមិនបានទាំងលុយផឹកកាហ្វេស្រួលបួលផងប៉ុន្តែសម្រាប់អ្នកដែលបោកប្រាស់ជាពិសេសគឺមេតុងទីនច្រើនណាស់សប្តាហ៍ថ្ងៃនេះ ដោយសារដែលយើងក៏មានការលុបលួនចង់បានការប្រាក់ច្រើនគេតែទៅធ្វើជាមួយឪពុកអស់នឹងទៅក៏បាត់បង់លុយកាក់អស់រាប់ម៉ឺនរាប់លានរាប់សែនបាទបាទមិនមែនជារឿងធម្មតាទេអញ្ចឹងមកមើលព័ត៌មានអាប់ដេតនៅក្នុងព័ត៌មានរបស់យើងបាទពីអ្នកប្តីប្រពន្ធប្រមូលលុយតុងទីនជិត2លានដុល្លាររត់កំពុងនគរបាលឃាត់ខ្លួនបានតែប្រពន្ធតុលាការសម្រេចឃុំខ្លួនបណ្ដោះអាសន្ននៅព្រៃសរបាទគឺថារត់មិនរួចទេសម័យនេះ កំអាងបោកគេឲ្យរត់គឺទៅណាក៏មិនរួចដែរគេថាសមត្ថកិច្ចសពថ្ងៃដូចភ្នែកម្នាស់អញ្ចឹងព្រោះថាមានគេហៅថាកាមេរ៉ាសវត្ថិភាពគ្រប់តំបន់គ្រប់ទីកន្លែងទាំងអស់ទោះបីណាឯងឆ្លងកាត់ទៅប្រទេសក្រៅក៏នៅតែតាមចាប់បានដែរសម័យនេះគឺគេហៅថាមាន Interpol មានប៉លីសអន្តរជាតិដែលយើងសហការអ្នកណាខុសគឺទៅស្រុកណាក៏មិនអាចរួចរួចខ្លួនបានដែរបាទឥឡូវមកមើលព័ត៌មានទាំងស្រុងបាទស្រីមេតុងទីនធំម្នាក់ ត្រូវបានកងកម្លាំងនគរបាលនៃនាយកដ្ឋានព្រំប្រទានក្រសួងហាផ្ទៃឃាត់ខ្លួនតាមដីការបញ្ជាឲ្យចូលខ្លួនរបស់តំណាងអัยការអមសាលាដំបងរាជធានីភ្នំពេញមកស្រស់ស្អាតណាស់បាទស្រស់ស្អាតគឺចិត្តកំណត់ក៏ត្រូវតែស្អាតបាទកុំស្អាតយកលុយទៅដើរលេងសប្បាយហឺហាបង្ហោះដល់ពេលអ្នកឃើញខ្វះការពិចារណាច្រើនគេហៅថារូបលួនមកផ្លែនឹងគឺថាឃើញអូគេមានលុយ គេធ្វើលុយបានលុយដើរលេងសប្បាយចឹងអញធ្វើដែរទោះបីចង់ការគេយកមកពីណាក៏ធ្វើដែរដើម្បីបានការប្រាក់ច្រើនចំណេញលឿនបាទប៉ុន្តែស្ត្រីនេះបាទឥឡូវនេះដែលពាក់ព័ន្ធនឹងករណីចោរបោកខាងលើនឹងចេញសែកស្អុយរាប់សិបម៉ឺនដុល្លារអាមេរិកបន្ទាប់មកក៏បានបញ្ជូនទៅកាន់សាលាដំបងរាជធានីភ្នំពេញនារីស៊ីថ្ងៃទី 21ខែមករាឆ្នាំ2023នេះឯងដើម្បីស៊ើបសួរដើម្បីសាកសួរនឹងមាននីតិវិធីបន្តហើយត្រូវបានចៅក្រមស៊ើបសួរសម្រាប់ឃុំខ្លួនជាបណ្ដោះអាសន្ននៅពន្ធនាគារព្រៃសរបាទព្រៃសរព្រោះណាបាទព្រៃនឹងសរបាទព្រៃនឹងសរប៉ុន្តែដាក់សន្តិអ្នកចិត្តខ្មៅមិនធម្មតាទេបាទអានេះគេហៅថាព្រៃសរស៊ីមនុស្សចិត្តខ្មៅបាទយើងនិយាយឲ្យខ្លីមួយម៉ាត់អញ្ចឹងណាបាទត្រៃឪពុកដែលបោកប្រាស់ ពួកឆបោកពួកបោកប្រាស់នឹងគឺទៅនៅក្នុងព្រៃសអហើយបាទព្រៃសគឺសម្រាប់ស៊ីមនុស្សចិត្តខ្មៅមនុស្សឆបោកមនុស្សបោកប្រាស់មនុស្សអាក្រក់បាទបាទមន្ត្រីនគរបាលបានឲ្យដឹងថាស្រីមេតុងទីននេះមានឈ្មោះឡុងរ៉ានីអាយុ 35ឆ្នាំបាទមានលំនៅផ្ទះលេខ40សសរផ្លូវលេខ 350 សង្កាត់បឹងកេងកង 3 ខណ្ឌបឹងកេងកងរាជធានីភ្នំពេញត្រូវបានឃាត់ខ្លួនតាមពាក្យបណ្ដឹងរបស់ឈ្មោះ ឈឹមភេរីដែលមានមេធាវីការពារក្តីតំណាងដោយអាណត្តិគឺលោកស្រីនួនមករាសមាជិកគណៈមេធាវីនៃពរាជាណាចក្រកម្ពុជានេះបងប្អូនមើលមកក៏ហើយទៅមេតុងទីនបោកអស់ហើយបាទសុបាយទៅដើរលេងប៉រាំងផងបរទេសគ្រប់កន្លែងទាំងអស់ដោយសារបានលុយវាស្រួលពេកបាទប៉ុន្តែជាប់គុកក៏ស្រួលដែរគឺគ្មានថ្ងៃចេញទេបាទលុយច្រើនណាស់រាប់លានដុល្លារបាទលើកលែងតែឯងចេះជប់ ចេញធ្វើចូលវាមុខចេញធ្វើខ្រោយមិនអីនឹងខ្ញុំមិនដឹងទេប៉ុន្តែបងនិយាយតាមផ្លូវច្បាប់គឺជាទោសធ្ងន់ទោសប្រមទានបាទបាទហើយបើយោងតាមពាក្យបណ្ដឹងរបស់ម្ចាស់បំណុលជាកូនតុងទីនគឺបានបណ្ដឹងឈ្មោះឡុងរ៉ានីនិងប្តីជាមេតុងទីនបានលេងជាមួយគ្នាមានក្បាលតុងទីនខ្លះផ្ដាច់ដោយកូនតុងទីនបានបង់គ្រប់ចំនួននិងដល់ពេលត្រូវបើកប្រាក់តុងទីនទាំងអស់វិញស្រាប់សរុប 31,760ដុល្លារអាមេរិកពីមេតុងទីនឈ្មោះឡុងរ៉ានីនឹងប្តីហើយពីអ្នកប្តីប្រពន្ធនេះក៏បានចេញមូលបត្រនបត្រមួយសន្លឹកចុះថ្ងៃទី2ខែមករាឆ្នាំ2023របស់ធនាគារវឌ្ឍនៈអាស៊ីចំកាត់ដែលមានទឹកប្រាក់ចំនួន22,960ដុល្លារអាមេរិកនិងសន្យាប្រគល់ប្រាក់សុទ្ធខាងក្រៅឲ្យបានគ្រប់ចំនួនបន្ថែមទៀតបាទ គឺឲ្យលុយជាសែកប៉ុន្តែសែកនេះគឺហៅថាសែកស្អុយគឺអត់មានលុយទេបាទបាទឥឡូវគេចូលចិត្តចាយសែកបាទឥឡូវនេះខ្ញុំឮមានពាក្យមួយទៀតឥឡូវគេចងការដោយសែកចងការថាទៅញ៉ាំការណាខ្ញុំទើបឮទៅស្រុកថ្ងៃមុនហ្នឹងទេបាទ
bà người ta lấy cái chong ca cái nhám sai nhám ca cái chong sai bà nghĩ miền sọc miền cướp mà người ta ở cho sai bà bàn tại con tại này sai sỏi chụp cục bà bàn to tiết lưu đó ngay cầm nát bà bà mua là tiền là bắt nơi thân kia khẳng lớ bà ngay tì pi mẹ cà rai chăm pi quân mà phải bày cả hai ta cầm nát bà cứ nơi ngay tì mùi bà bàn tay đây con tông tin bàn tay bà bàn ngay tì mùi đi ở hùa mà ngay thì cho thì bà ngay tì pi mẹ cà rai vinh đầm bay tu tuốt prạ tam ca cầm nát sập tai thân kia chay to thả mua bạc tiền là bát ní mình miên sạch prạ tì pô cứ cái hai tham mua bạc tiền là bát sỏi ăn miên lôi tế cứ chả cá bọc prạ bà tớp chiên lo ca bắt đăng sáma ta cách ở chui ăn tra cúng chặt bạc tiền là cá tết tam để tệ bạc thì để chấp bắp rồi hốt một đo ngay tìm mà phê pi khai mẹ cà ní cho làm pi quan phê bấy ní chạy cầm sớp xua nay sờ la đầm bông riết thì nằm pình lục cây mà nây ra xâm rách khung khuôn chiếm bắt đỏ xoắn nơi buôn thì nơi kia bây xỏ bà này sẽ xa át bằng bà ôn mơ ta bà phía trên đang ngắm mấy chứ ở mê tông tiến cứ xây xa át tay khuôn xa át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  chi lan lại thay đâm bay xa rụt bao kiến lục xa đất bà bà này chỉ riêng mùi đẹp bằng bà ôn tay từ miền cao phong bà giặt cầm khuôn lan miên tầm lại thay nâng riêng thì chưa tới đã lôi cứ tha sát tạc rụt ai bà hai bà tam bà phục bồi miên bị con côn bảo con tiếng lại ơi con cầm buông đặt tập phun hơi ra xuống ca này khang đang chọn ca ghế giờ móc với anh chọn tin bà bị con trong tin bà này đăng thả nơi miên con trong tin chỉ cho nhẹ tiệt để đong cua đời xa mê trong tin vì nhẹ phải bà buồn ní vực lười ruột sợ chết tức prạ bà man pi liên đô la ảm định ở nông hai con trong tin đã đong cua tiếng ơn nụ cầm buông điệp châm ách xa bịa buồn đám bay bưng bẹ mê thì vì cà pịa play chấp bắp bắt đăng bắt đây chmu bắt đăng vì nẹp bắt đây bắp buôn chmu long ra ní nâng bắt đây chỉ mê tông tín chỉ bắn to bắn tốp tiết tới tam play chấp bắp miền này tham bắn ai ruột tới na bàn tê cái tập phải đây vừa chung thuộc bay này anh tới đó na còn nơi tới kia tam chấp bàn đây bàn đây cả na được miền bẹ bắn đăng chỉ play cà bẹp này hái thuộc bay ruột tới đó chương mê chương mung còn ruột ở đuôi đài bà chìm sẽ cứ xem mặt tại cái giếng sập thay xong rồi sai đấy cứ quất lươn mình tên được không cả tam chấp chuẩn là mở bản này cứ bẹo buồn nâng cả bọc ra lấy tổng tin lục sở đất bản nó mà chú lúc nét đời Crom hôn OS3 World Marketing Cambodia xâm phó sơ có phép ổ đám mập phép tìm phơ mịch sri mình chá mình lếp mình vẽ cắt còn ta lít bởi nó hà ráp hợp chung bộ đi sơ rộm sơ bài xó xa át khlân cổ ốp nâng chứa chia